މިނިވަން ދުވަހުގެ ޕްރޮގްރާމްތައް ސްޕޮންސަރ ކުރީ، ޓައިޓަލް ސްޕޮންސަރ ފަލްކާ، މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، ރޭޑިއަންޓް ހީޓް، ކޯ ސްޕޮންސަރ ވައިޓަލް ކެއާ. BHM Traders. މަ ބޭނުންވާ އެއްޗެއް ގަނެދީބަލަ. އެ ކޯންޗެއްތަ؟ އައިޝާމެންގޭ ގޭސް އެބައިނޭ އޭގެ އެއްޗެއް. ކެންޓް ވޯޓަ ޕިއުރިފަޔަރ. އޭގެ އެއްޗެއް މަށަށް ގެނެސްދީބަލަ. އޭރަށް މަ އުފާވާނެ. ކޮންތާކުތަ ހުރީ؟ އޭނީނު ރޭޑިއަންޓް ހީޓް އަލިކިލެގެފާނު މަގުގަ. މުތާޒް މިހިރީއޭ ކެންޓްގެ ވޯޓަ ޕިއުރިފަޔަރ. ކެންޓް ކޮލިޓީ ވާނެ، އެއް އަހަރުގެ ވޮރެންޓީ ވެސް ލިބޭ. އަދި ބުނިތާކަށް ޑެލިވަރީ ކޮށްފަ ފްރީ އިންސްޓޮލޭޝަން ވެސް ލިބޭ. ނާދާ ތި ރަށަށް ވާނެ އެއްޗެއް ފޮނުވަން ހެންވެއްޖެ. ޔަގީނެއްނު. އެހެންވެ ގޭގަ ހަރުކޮށްދޭން ވާނެ. ދިވެހިރާއްޖެ އެކުލެވިފައިވާ ސަރަހައްދަކީ އެންމެ ޤަދީމީ ޒަމާނުއްސުރެ ދުނިޔޭގެ ވިޔަފާރީގަ އެންމެ މަޝްހޫރު ސަރަހައްދު. ސަބަބަކީ ދުނިޔޭގެ އެހެން އެއްވެސް ތާކުން އޭރު ލިބެން ނެތް މުދަލުގެ އެތައް ބާވަތެއް ލިބެމުންދިޔަ ސަރަހައްދަކީ މީކަމުގަ ވުން. މިހެންކަމުން މީގެ 2000 އަހަރު ކުރީއްސުރެ މި ސަރަހައްދުގެ ޤައުމުތަކާ ވިލާތުގެ ޤައުމުތަކާ ދެމެދު ވަނީ ވިޔަފާރީގެ ގުޅުންތައް އުފެދިފަ. އަދި މި ސަރަހައްދުގެ ދައުލަތްތަކާ އޭރުގެ ވިލާތުގެ ޤަދީމީ ދައުލަތްތަކާ ދެމެދު ޚާރިޖީ ގުޅުންތަކެއް ވެސް ވަނީ ޤާއިމްވެފަ. ދުނިޔޭގެ ވިޔަފާރި ސަރަހައްދަކަށް ބަރޯސާވެ ހިނގަހިނގާ އޮތް ސަރަހައްދެއްގެ މެދުގަ މިނިވަން މުސްތަޤިއްލު ދައުލަތެއްގެ ގޮތުގަ އޭރުވެސް ރާއްޖެ ދެމިއޮތް. ދިވެހިރާއްޖެއަކީ އެ ޤަދީމީ ވިޔަފާރީގެ ތެރޭގަ އަގު ބޮޑެތި އެތައް މުދަލުގެ ބާވަތެއް ބޭރު ކުރަމުންދިޔަ ދައުލަތެއް. އިޤްތިޞާދީ ތާރީޚުގެ ދާއިރާއިން ޚާއްޞަ ޕްރޮފެސަރެއް ކަމުގަވާ ޕޯލް އައިންޒިގް އޭނާ ލިޔުއްވި Primitive Money in Its Ethnological, Historical and Economic Aspects އޭ ކިޔުނު ފޮތުގަ ބަޔާންކޮށްފަވަނީ، The Maldivian cowrie has circulated as currency in more places in the world than any coin. ދިވެހިރާއްޖޭން އޮޅުދޫ ކަރައިގެ ގާއްޔާ ކޮޅުނބުގަ ތިބި ލަންދޭސީންނަށް ގިނަ އަދަދަކަށް ބޮލި ބޭރުކުރަމުން ގެންދިޔަ. މި ބަނދަރުތަކަށްވުރެވެސް ގިނައިން ބޮލި ދިވެހިރާއްޖޭން ބޭރުކުރަމުން ދިޔައީ އުތުރު ކަރައިގެ ބަލަސޯރަށް. މީލާދުން 1633 ވަނަ އަހަރު އިނގިރޭސިން ވަނީ އޭރު މި ސަހަރުގަ ތިބި ފަރަންސޭސީންނާ ލަންދޭސީންނާ ވާދަޔަށް އެބައިމީހުންގެ ވިޔަފާރިތައް އެ ސަހަރުގަ ޤާއިމްކޮށްފަ. އިނގިރޭސިންގެ ވިޔަފާރިތައް ބަލަސޯރުގަ ޤާއިމްވި ހިސާބުން ފެށިގެން ދިވެހި އިޤްތިޞާދުގެ ތެރޭގަ ނުސީދާ ގޮތުން އިނގިރޭސިން ހަރަކާތްތެރިވާން ފެށި. އިންޑިއާ ކަނޑަށް ވިޔަފާރިއާގެން އައިހާ ބަޔަކާ އަޅުގަނޑުމެން ގުޅުން އުފެއްދި. ވީމަ އިނގިރޭސިން އެންމެ ފުރަތަމަ އިންޑިއާ ކަނޑަށް އިނގިރޭސި ދައުލަތުން ވިޔަފާރި ކުރުމުގަ ފޭބީ މީލާދުން 1600ގެ ތެރޭގަ. ވީމަ އެ ފޭބި ދުވަސްވަރުން ފެށިގެން ދިވެހިންނާ އިނގިރޭސިންނާ ބައްދަލުވެއްޖެ. ސަބަބަކީ އިނގިރޭސިން ވެސް ފައިބާ މިއުޅެނީ ހަމަ މި އުތުރު ކަރާގެ ކަރަގޮނޑުގެ ވިޔަފާރީގެ ޝަހަރުތަކަށް. އެއީ އަޅުގަނޑުމެން ވެސް ވިޔަފާރި ކުރަން ގޮސް އުޅޭ ސަރަހައްދު. އޭގެ ތެރެއިން އެއްތަނަކަށް ބަޔާންކޮށްލަންޏާ ބަލަސޯރުގެ ވިޔަފާރި ސަރަހައްދުގަ އިނގިރޭސިން ވެސް ފެކްޓްރީތައް ހަދައިގެން ވިޔަފާރި ކޮށް އުޅުނު. އެތަނަކީ އަޅުގަނޑުމެން އެންމެ ގިނަ އަދަދަކަށް ދިވެހި ބޮލި ބޭރުކުރަމުން ގެންދިޔަ ތަން. ވީމަ އެންމެ ފުރަތަމަ އިނގިރޭސިންނާ ގުޅުމެއް އުފެދިގެން އައީ މީލާދުން 1600ގެ ތެރޭގަ އިންޑިއާ ކަނޑުގެ ވިޔަފާރީގެ ތެރޭ. ދުނިޔޭގެ އެންމެ ބާރުގަދަ ފަރާތަށް ވުމަށްޓަކާ އިންޑިއާ ކަނޑުގެ ވިޔަފާރި ކޮންޓްރޯލް ކުރަން ޖެހޭ. އަދި އެފަދަ ނިޔަތެއްގަ އުޅޭ ބައެއްނަމަ އެ ބަޔަކަށް ދިވެހިރާއްޖޭގެ ކަނޑުއޮޅިތަކާ ދިވެހިރާއްޖޭގެ ވިޔަފާރިތަކަކީ ވެސް އަނެކުންގެ ބާރު ނުހިނގާ ތަނަކަށް ހެދުމަކީ ލާޒިމު ކަމެއް. މިހެންކަމުން 18 ވަނަ ޤަރުނުން ފެށިގެން އިނގިރޭސިން މަސައްކަތް ކުރަމުން އައިސްފަވަނީ ދިވެހިރާއްޖޭގެ ސިޔާސަތުގެ ތެރެއަށާ ދިވެހި އިޤްތިޞާދުގެ ތެރެއަށް ވަނުމަށްޓަކާ ތަފާތު އެތައް މަސައްކަތެއް ކުރަމުން. 1660ގެ އަހަރުތަކުގެ ތެރޭގަ އިސްކަންދަރު ރަސްގެފާނު، މަޝްހޫރު މާލޭ ހުކުރު މިސްކިތް ބެހެއްޓެވި އިސްކަންދަރު ރަސްގެފާނު، އެ ރަސްގެފާނުގެ ސަފީރުންގެ ވަފުދެއް ބަލަސޯރުގެ ރަސްގެފާނުގެ އަރިހަށް، އެއީ އަޅުގަނޑުމެން މި ކިޔާ މަޝްހޫރު ނީލްގިރި، ނީލްގިރީގެ މި ޝާހީ ޚާންދާނުގެ ގާތަށް އެ ރަސްގެފާނު، ރާއްޖޭގެ އިސްކަންދަރު ރަސްގެފާނުގެ ސަފީރުން ފޮނުވި. ކޮން ކަމަކާ ފޮނުއްވީ؟ ފޮނުއްވީ ތިމަންމެންގެ ޤައުމަށް މި އަންނަ ލަންދޭސީންނާ އިނގިރޭސިންގެ ނައުފަހަރުތައް އައުން ހުއްޓުވާ ދެއްވުމަށް އެދި މޫޣަލް އަމްބަރާޠޫރު އޮރެންޒެގުބުގެ އަރިހުގަ ދަންނަވާ ދެއްވާށޭ. ވީމަ މި ހާދިސާއިން 1660ގެ ތެރޭގަވެސް ދިވެހިރާއްޖޭގެ ދާޚިލިއްޔަތަށް އިނގިރޭސިން ވިޔަފާރީގެ ބޭނުމުގަ ވަންނަން އުޅެފަ އޮތްކަން، އަދި ދިވެހި ސަރުކާރުން އެމީހުން ހުއްޓުވާ ދެއްވުމަށް އެދި މޫޣަލް އަމްބަރާޠޫރުގެ އަރިހުގަ ދަންނަވާ ދެއްވުމަށް އެދި ސަފީރުން ފޮނުވާފަ އޮތްކަން އެބަ ފެނޭ. މީލާދުން 18 ވަނަ ޤަރުނު ނިމި، 19 ވަނަ ޤަރުނަށް ދުނިޔެ ފަރިކުރިއިރު، ސިޔާސީ ގޮތުންނާ އިޤްތިޞާދީ ގޮތުން ދުނިޔެ ވަނީ ބޮޑެތި ބަދަލުތަކެއް އައިސްފަ. ލަންދޭސީންނާ ފަރަންސޭސިންގެ މައްޗަށް އިނގިރޭސިން ބާރު ހޯދާ، އިންޑިއާ ކަނޑުގެ ސަރަހައްދުގަ އޮތް އެންމެ ބޮޑު ބާރަކީވެސް އެބައިމީހުން ކަމުގަ ވަނީ ވެފަ. މިގޮތުން 1800ގެ އަހަރުތައް ފެށުނުއިރު، އޮޅުދޫ ކަރާގެ ގާއްޔާ ކޮޅުބަކީވެސް އިނގިރޭސިންގެ ވެރިކަމުގެ ދަށުގަވާ ތަންތަނަށް ވަނީ ބަދަލުވެފަ. 19 ވަނަ ޤަރުނު ފެށިގެން ދިޔައިރު ދިވެހިރާއްޖެ ދެކެމުން ދިޔައީ މާ ކުލަގަދަ ދުވަސްތަކެއް ނޫން. އާ ޤަރުނެއްގެ ފެށުމާއެކު ކޮޅުނބާ، ގާލީ އަދި ބަލަސޯރު ފަދަ ދިވެހިން ވިޔަފާރިއާގެން ގޮސް އުޅުނު ބަނދަރުތަކުގަ މިހާރު ވިހުރެމުން ދަނީ އިސްތިޢުމާރުގެ އާ ދިދަތަކެއް. ގްލޯބަލް ކަރަންސީއެއްގެ ގޮތުގަ ދިވެހިރާއްޖޭގެ ބޮލީގެ ބޭނުންކުރުން ދިޔައީ ދުނިޔޭގެ ކަންކޮޅުތަކުގަ ހުއްޓެމުން. ދުނިޔެއަށް އަންނަމުންދިޔަ ބަދަލުތަކާ އެއްވަރަށް ދިވެހިރާއްޖެ ދީލާ ނުލެވުނުކަމުގެ ސަބަބުން އިޤްތިޞާދީ ހީނަރުކަމާ ކުރިމަތިލާން ޖެހުނު. މިހެންވުމުގެ ސަބަބުން 1818 ވަނަ އަހަރު ވަރަށް ބޮޑު ތަދުމަޑުކަމެއްވެސް ދިވެހިރާއްޖެއަށް އާއްމުވެގެން ދިޔަ. ތާރީހުގަ ބަޔާންވެގެންވާ ގޮތުގަ އެ ތަދުމަޑުކަމުގަ ބައެއް ރަށްރަށުގަ ވިނަކާން ވެސް ޖެހުނު. އިޤްތިޞާދީ ހީނަރުކަމާ ކުރިމަތިވެފަވާ ތަދާ އާއްމުންގެ އަތްމަތި ދަތިވުމާ އެކުމެ ދިވެހިރާއްޖޭގެ ސިޔާސީ މައިދާން ވެސް ދިޔައީ ކިލަނބުވަމުން. ބޮޑުންނާ ބޮޑުންގެ މެދުގަ މައްސަލަތައް ޖެހެމުން. ގަލޮޅުގޭ ހުސެން ދޮށިމޭނާ ކިލެގެފާނުގެ ދޮން އަޙްމަދު ދީދީގެ ބޭފުޅުންނާ ކަކާގޭ ބޭފުޅުންނާ ވަރަށް ބޮޑު ޢަދާވާތްތެރިކަމެއް އުފެދިފަވޭ. ވީމަ މި ޢަދާވާތްތެރިކަމުގެ ތެރެއިން އެ ދެން ދިގު ވާހަކައެއް އިނގޭތޯ ކުރުކޮށް ދަންނަވަންޏާ މި ޢަދާވާތްތެރިކަމުގެ ތެރެއިން ދޮން އަޙްމަދު ދީދީ އޭނާޔަށް ތަބާވީ ސިފައިންގެ ބޭކަލުންނާ އަދި ގައުމުގަ ކުރިއަށް ތިއްބެވި އޭނަޔަށް ތަބާވީ ބޮޑުންނާއެކު ގަނޑުވަރު ތެރެއަށް މި ވަދެގަނެ ބަޑިގުދަން ފަޅާލާ ބައެއް ސިލޭހަތަކާ ބަޑިތަކާ އެއްޗިހި ހިފައިގެން ގަނޑުވަރަށް ހަމަލަދޭން ފެށި. ބޭނުމަކީ ރަސްގެފާނު އަވަހާރަކޮށްލުން. އިނގިރޭސީންނަށް އެ ދުވަސްވަރު ދިވެހިރާއްޖެ އެހާ މުހިއްމުވި ސަބަބު ބަޔާން ކުރައްވަމުން މިސްޓަރ HCP ބެލް ލިޔުއްވާފަ ވަނީ، Maldive archipelago lying in the direct track of vessels from Europe and Africa to India and the Further East. ދިވެހިރާއްޖޭގެ ރަށްތައް އޮންނަނީ ޔޫރަޕާ ބަބުރުކަރައިން އިންޑިއާއަށާ އަދި މީގެ އިރުމައްޗަށް ދަތުރުކުރާހާ އުޅަނދުފަހަރުތަކެއް ދަތުރުކުރާ ސީދާ މަގުގެ މަތީގަ. އެންމެ ފުރަތަމަ ތާރީޚުން އެނގެން އޮތީ ރާއްޖޭގެ އެތެރޭގެ ޗާޓެއް ކުރަހަން މަސައްކަތްކުރި ފަރާތަކީ އިނގިރޭސިންނެއް ނޫން. އެންމެ ފުރަތަމަ މަސައްކަތް ކުރީ 1600ގެ އަހަރުތަކުގެ ތެރޭގަ ލަންދޭސިން، ޑަޗް މީހުން. ރާއްޖޭގެ ފަރުފަރާ ގިރިގިރީގެ ޗާޓެއް، އެތެރޭގެ ޗާޓެއް ކުރެހުން ކެޕްޓަން މޮރަސްބީ ފޮނުވައިގެން. މީ ފުރަތަމަ ފަހަރަށް ދިވެހިރާއްޖޭގެ އެތެރޭގެ ޗާޓެއް ކުރެހިގެން ދިޔަ ދިޔުން. އޭގެ ކުރިން އެކަން ނުވެ އޮތީ ދިވެހި ސަރުކާރުގެ އާރާ ބާރާ ނުފޫޒާ ފޯރުންތެރިކަމުގެ ސަބަބުން ދިވެހިރާއްޖެއަށް މި ބާރު އޮތީ އެކަމަށް އިންކާރު ކުރަން. މި ކައްޕިތާނު އެބަހީ ކެޕްޓަން މޮރަސްބީ ރަށަށް ފައިބާ ތަންތަން ބަލާ، ތަންތަނަށް ވެދެ ބުރުޒަށްވެސް ވެދެ ހޯދާ ބަލައޭ. ރަށުގެ މީހުންނާ ވަޒީރުންވެސް އޭނާގެ ފަހަތުން ހިނގައޭ. ދެން މީނާ ގޮސް ބޮޑު ކޯއްޓޭ ބުރުޒަށްވެސް ވެދެ މި ތަންވެސް ބަލާ ބޮޑު ކޯއްޓޭއަށްވެސް އެރިއޭ. އެ ކައްޕިތާނު ރަށުގެ ފުޅާމިނާ ދިގުމިނާ ބަލާ، ގިރި ފަޅު ހުރި ތަންތަންވެސް ބެލީމާ ރަށުގެ އަހުލުވެރިން ވަރަށް ބިރުން ތިބޫއޭ. 38 އަހަރު ވަންދެން ދިވެހި ތަޚުތުގަ ރެނދަލި ކުރެވުމަށްފަހު، 1835 ވަނަ އަހަރުގެ ޖަނަވަރީ މަހުގެ 21 ވަނަ ދުވަހު އައްސުލްޠާން މުޙައްމަދު މުޢީނުއްދީން ފަސްދާނަށް ވަޑައިގެންނެވި. ދެން ދިވެހި ސިންގާ ސަނާއިން އެ ރަދުންގެ ދަރިކަލުން އައްސުލްޠާން މުޙައްމަދު ޢިމާދުއްދީން އިސްވެވަޑައިގެންނެވި. މި ރަދުން ރަސްކަމަށް އިސްވެވަޑައިގެންނެވުމަށްފަހު އެންމެ ފުރަތަމަވެސް ކުރެއްވި ކަމަކީ އިނގިރޭސީންގެ ވާތްގާ މަދަދު ލިބިގެން ބޭރު ކަރާގަ ހުންނެވި ގަލޮޅުގޭ ދޮން އަޙްމަދު ދީދީ ސަރުކާރު ހިންގެވުމާ ހަވާލުވެވަޑައިގެންނެވުމަށް މާލެ ވަޑައިގަތުމަށް ދެންނެވުން. އިނގިރޭސި ވެރިކަން ބުންބާގަ ފެށުމާއެކު، ވޯރާއިންނަކީ އިނގިރޭސި ދައުލަތުގެ ދަށުގަވާ ރައްޔިތުން ކަމުގަ ވެގެންދިޔަ. މިކަން އެބައިމީހުންނަށް ވެގެންދިޔައީ ވަރަށް ބޮޑު ނަސީބަކަށް. އެމީހުން ދިވެހިރާއްޖޭގަ ވަޒަންވެރިވުމުގެ ފުރުސަތަކަށް ބަލަބަލާ ތިއްބާ ނަސީބަކަށްވީ، ދިވެހި ދެ ސިޔާސީ ޕާޓީގެ މެދުގަ އުފެދިފަވާ ނިމުމެއް ނުވާ އަދާވަތްތެރިކަން. އެއްބަޔަކަށް ގެއްލުން ދިނުމަށް އަނެއްބަޔަކު ފޫގަޅާގެންފާ ތިބި ތިބުން. ނަތީޖާއަކަށްވީ ގަލޮޅުގޭގެ ބާރު ދުއްވާލުމުގެ ވިސްނުންފުޅުގަ ވޯރާއިން ދިވެހިރާއްޖޭގަ ދާއިމީކޮށް ވަޒަންވެރި ކުރުވާ ވިޔަފާރި ކުރުމުގެ ހުއްދަ ދެއްވުމަށް އޭރުގެ ބޮޑުވަޒީރު ކަކާގޭ އަލީ ރަންނަ ބަނޑޭރި ކިލެގެފާނު ރަދުންނަށް ލަފާފުޅު އެރުވުން. ބޮޑުވަޒީރުގެ ލަފާފުޅާ އެއްގޮތަށް ދިވެހިރާއްޖޭގެ ޝާހީ ގަނޑުވަރުން ރަސްގެފާނުގެ ސިއްކަފުޅު ޖެހި އަމުރުފުޅު 1857ގަ ނެރުއްވީ މި ދިވެހިރާއްޖެއަށް ދާއިމީކޮށް ވަޒަންވެރިވެ ތިބެ ވިޔަފާރި ކުރުމުގެ ހުއްދަ ގުޖުރާތުގެ ވޯރާއިންނަށް ދެއްވާފީމޭ. މި ބަސްފުޅު ނެރުއްވުމުން ގަލޮޅުގޭ އަލީ ދޮށިމޭނާ ކިލެގެފާނު ވިދާޅުވި ކަމުގަ ވަނީ، ބަސް ނުވިކޭ އޮޑީގެ ދިރުނބާކޮޅުގަ ހުރުމުގެ ބޭނުމެއް ނެތް ކަމަށް. މިހެން ވިދާޅުވެ މަޤާމުން އިސްތިއުފާ ދެއްވުމަށްފަހު ދިވެހިރާއްޖެ ދޫކުރެއްވި. އަމިއްލަފުޅަށް އަރުވާލެއްވިގެން ވަޑައިގެން ހުންނެވީ އޮޅުދޫ ކަރާގެ ގާލީގަ. ގާއްޔަކީ އެންމެ އިހު ޒަމާނުއްސުރެ ދިވެހިންނަށް ފަރިތަ ރަށެއް. ދިވެހިން އަހަރަކު އެއްފަހަރު ވިޔަފާރިއާގެން ގޮސް އުޅޭ ރަށެއް. ހަމަ އެހެންމެ ގާލީގެ ވެރިކަމުގަ ތިއްބަވާ ފަރާތްތަކާ ދިވެހިރާއްޖޭގެ ރަސްރަސްކަލުން އިހުއްސުރެ އައިސްފަވަނީ ރަޙުމަތްތެރިކަން އާލާ ކުރައްވަމުން. މިއަދުވެސް ގާލީގެ އުމުރުން ދުވަސްވީ ބޭކަލުންގެ ހަނދާންތަކުގަ ދިވެހިންނާ ގުޅޭ ކިތަންމެ ހަނދާނެއް ރައްކާ ކުރެވިފަވޭ. I knew most of the Maldivians when I was nearly 15 years. And I was a very small boy, right? And they were very friendly, and still that friendship we do have. But most of the people they came here, they are no more now. And one of the main man was one Mr. Ali Adam. Yeah, Ali Adam. He took us to his own boats. Our whole family, we went to the boats. And we had a very close relationship. And every time when they come to Sri Lanka, they do recite Maulud in my home. Right. And they prepare their own Maldivian style of making meals. So it's like their own home. So that's very close friendship we had. And when they came, they bought here to Sri Lanka, they bought haros, bondi halwa, and all these things to sell. ދިވެހިރާއްޖޭގެ ވިޔަފާރިއަށް ވާނެ ގޮތް ނިކަން ރަނގަޅަށް ދެނެވަޑައިގެން ހުންނަވާ ގާލީގަ ވަޒަންވެރިވީ އަލީ ދޮށިމޭނާ ކިލެގެފާނު ވެގެން ގޮސްފަވަނީ ގާއްޔަށް ލިބުނު ބޮޑު ރަޙުމަތަކަށް. ކިލެގެފާނު ގާއްޔަށް ވަޑައިގެން ބޮޑެތި ބިންތައް ބައްލަވައިގަނެ ގެތަކާ ފިހާރަތައް އެޅުއްވި. މަސް ބޭރުކުރާ ކުންފުނިތައް ހެއްދެވި. ހަނޑޫ ފަދަ ކާޑުގެ ބާވަތްތައް ސިލޯނަށް އެތެރެކުރާ އެންމެ ބޮޑު އެއް ވިޔަފާރިވެރިޔާއެއް ވެވަޑައިގެންނެވި. މިގޮތުން މުޅި މި ސަރަހައްދުގަވެސް ފާހަގަ ކުރެވޭ ފަދަ ވަރަށް ބޮޑު މުއްސަންޖަކަށް އެ ކިލެގެފާނު ވެވަޑައިގެންނެވި. ކިލެގެފާނު ބައްލަވައިގެ ބޮޑެތި ބިންބިންތައް އެއްވެސް އަގަކާ ނުލާ ގޯތި ގެދޮރު ނެތް ގާލީގެ އެތައް މުސްލިމުންނެއް ދިރިއުޅޭނެ ހިޔާވަހިތަކެއްގެ ގޮތުގަ އެތައް އާއިލާއަކަށް ދެއްވި. ހަމަ އެހެންމެ އެ ޒަމާނުގަ ގާލީގެ މުސްލިމުން ހުކުރު ކުރުމަށާ ނަމާދު ކުރުމަށް ތަނަވަސް ރަނގަޅު މިސްކިތެއް ނެތަތީ، ދަނޑިފަނުން ހުރި މިސްކިތެއް ހުރި ބިމެއްގަ ވަރަށް ބޮޑު މިސްކިތެއް ބިނާ ކުރެއްވި. މިއަދުވެސް ގާލީގެ ހުރިހާ މުސްލިމުންހެން އެ ކިލެގެފާނުގެ ނަންފުޅު ދަންނަނީ މި ސަބަބަށްޓަކާ. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. މި ބާލީގެ އެއިރުގަ ވަރަށް ފަގީރުން އުޅޭ ހިސާބެއް. މި ހިސާބުގަ ބޭރު މީހުން ވަރަށް ބައިވަރު އަންނާނެ. އެކަލަ ވިޔަފާރި ދަންނަ ބޭކަލުން އެ އަންނަނީ. އެ ދޭތެރޭގައި މި ދީދީވެސް އަސަލު. அதே நேரத்தில் இந்த பள்ளிவாசல் அந்த காலத்தில் சிறியொரு பள்ளிவாசலாக அமைஞ்சு, இது கட்டுவதற்காக முக்கியமான காரணமாக அமைந்த இந்த பக்கத்தில் அடங்கியிருக்கக்கூடிய அலி தீதி என்பவங்க தான் இந்த லேண்ட் டைம் எடுத்து இதில் சிறியொரு பள்ளியை அமைச்சு இந்த ஊர் மக்களுக்காக பாரிய ஒரு சேவையை மால்டீவ்ஸ் அந்த அலி தீதி அவர்களால் நடைபெற்றதை நாங்கள் நன்றி மனதோடு நாங்கள் நினைவுபடுத்துகிறோம். މި މިސްކިތް މި ވަރަށް އެ ވަގުތު ހުރި ފަނުން ހުރި މި މިސްކިތެއް. އޭރުގަ މި އަލި ދީދީ އެ ވަގުތު މި އައިސް އޭނަ އައިސް މި މިސްކިތް ހަދަން ވެގެން އެހާ ހަރަދުތަކެއް ކުރީ އޭނަ. மால்டீவ்ஸ் மாலைதீவு என்பதற்கும் இந்த கலுவல்ல இந்த பகுதிக்கும் நிறைய தொடர்பு அந்த காலத்திலிருந்து இருந்து கொண்டு இருக்கிறது. ކުރީ މިހާ މޯލްޑިވްސާ މި ގާލިޔާ ދޭތެރޭގަ އޮންނަނީ ވަރަށް ބައިވަރު ހޮރު. މިތާ މި ބުނާއިރުގަ ކުރީގަ އޮޑިފަހަރު ވެސް އަންނަނީ ގޯލްގަ އަންނަނީ. ދޮށިމޭނާ ކިލެގެފާނާމެދު ގާލީގެ ރައްޔިތުންގެ ހިތުގަ އުފެދިފަވަނީ ވަރަށް ޚާއްޞަ ލޯތްބެއް. މިއަދުވެސް އެ ކިލެގެފާނާ ގުޅިފައިވާ ތަފާތު އެތައް ހަނދާންތަކެއްގެ ވާހަކަތައް ގާލީގެ ދޮށީ އުމުރުގެ ބޭކަލުންގެ ހިތްތަކުގަ ބިންވަޅު ނެގިފަވޭ. ހަމައެހެންމެ އެބޭބޭކަލުންގެ ކާފައިންނާ މާމައިން އެބޭކަލުންނަށް ދިވެހިރާއްޖޭގެ އަލިދީދީގެ ވާހަކަ ކިޔައިދެއްވި ފަދައިން، މިއަދު އެބޭކަލުން އަންނަނީ އެބޭކަލުންގެ ކާފަ ދަރިންނާ މާމަ ދަރިންނަށް އެ އަލިދީދީގެ ވާހަކަތައް ކިޔައިދެމުން. Earlier, it was a small tent like, means Ali Didi, when he came here, there was no mosque at all. So he had, there's another place about 1 meter, called Osanagore Mosque. One of our great scholars, Sheikh Mapille Alim, was living there. So Ali Didi had a contact with him, and he had some medical this thing also, the connection also. And Mapille Alim wanted him to build a small mosque here. So he put up a tent. That tent only has become a big mosque like this today because of your Ali Didi from Maldives. ކިލެގެފާނު ދިވެހިރާއްޖެ ދޫކުރައްވާ ގާއްޔަށް ވަޑައިގެންނެވުމަށްފަހު ދެން އެނބުރި ރާއްޖެއަކަށް ވަޑައެއް ނުގަންނަވާ. އަދި ގާލީގަ ހުންނަވައިގެން ދިވެހިރާއްޖޭގެ ސިޔާސަތާ ބެހިވަޑައެއްވެސް ނުގަންނަވާ. މިގޮތުގަ 16 ވަރަކަށް އަހަރު ގާލީގަ ހެޔޮ ހާލުގަ ހުންނެވުމަށްފަހު، 1878 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ ކުރީކޮޅު ބަންގާޅު ދަތުރުފުޅެއް ކިލެގެފާނު ނިންމަވާފަ ވަޑައިގެންނެވިއިރު ހުރީ ގަދަ ހުންފުޅެއް ޖެހިވަޑައިގެންފަ. އެ އާލާސްކަންފުޅަށް ފަރުވާ ކުރެއްވީ އިނގިރޭސިންގެ ގަވަރުނަރަށްވެސް ފަރުވާ ކުރައްވާ ޑަކްޓަރު ކަމުގަވާ ޑޮކްޓަރ އެންތޯނީސް. މި އެންތޯނީސް ދިރިއުޅުއްވާ އެންތޯނީސް ހައުސަކީވެސް ކިލެގެފާނުގެ ގެކޮޅެއް. އެ އާލާސްކަންފުޅުން ގަދަވެވަޑައި ނުގެން އަވަހާރަވީ އެ އަހަރުގެ އޭޕްރީލް މަހުގެ 23 ވަނަ ދުވަހު އެ ކިލެގެފާނުގެ އަމިއްލަ ގެކޮޅު ކަމުގަވާ ބޮޑުގޭގަ. މިސްކިތް އަޅަންވެސް މީނަ ދީދީ މި ބޭފުޅު ހުރިހާ ކަންތައް އޭނަގެ ހުރިހާ ފައިސާ އޭނަގެ ހުރިހާ ކަންތައް މި މިސްކިތަށް ވެސް ފުރަތަމަ ލެވަ ކިޔާ ހުންނަނީ މުދިނެއް ތަން. އޭވެސް އިންޑިޔާއިން ގެނެސް ހުރި އެތަން ހުންނަނީ އޭނަ ވައްލާފަ ހުންނަ. އޭނަގެ ދަރިފުޅު ހުރި ސާލަބެ ކިޔާނެ ދަރިފުޅު ނަމަ. އޭނަގެ ނަމުގެ ހުރިހާ އެއްޗެއް އޭނަ ދިޔާފަ ހުންނަނީ. މި ސްރީލަންކާގެ އެއްޗެއް އޭނަގެ ނަމުގެ ނުވިޔަނީ އޭނަ ދިވެއްސެއް ނޫން. ދެން އޭނަގެ ބައްޕަޔަކީ އެ ސާލަބެގެ ބައްޕަޔަކީ އިންޑިޔާ މީހެއް. އޭނަގެ މިނިސް ނީޅެ. އޭނަގެ ދަރިފުޅު އޭނަ ސާލަބެ މި ސިލޯނުގަ އިނދެގެން އޭނަ ދަރިން ލިބިފަ އޭނަގެ ދަރިފުޅު ނަމުގަ ލިޔެވޭނެ. އެ ސްރީލަންކާ ދަރިފުޅު. އެ ނަމުން ލިޔާފަ ހުންނަނީ މިހާރު މި މިސްކިތު ވަށައިގެން ގާތްގަނޑަކަށް މި ކޮޅަށް މި މަގުގަ ކޮޅު ވަންދެން އޭނަ މީނަ ނަގާ ހުރި ތަން. ހުރީ އެކަލޭގެފާނު އިމާރާތް ކުރެއްވި މިސްކިތާ ޒިޔާރަތްތައް އެކަންޏެއް ނޫން. ނުވަތަ ދިރި އާވެ އާވެ ހުރީ ގާލީގެ މުސްލިމް އާއިލާތަކުގެ މެދުގަ ވާރުތަ ކުރަމުން އަންނަ އެކިލެގެފާނާ ގުޅުންހުރި ވާހަކަތަކެއް އެކަންޏެއްވެސް ނޫން. މިހާރު އަޅުގަނޑުމެންނަށް އައިސް މި ވަދެވުނީ ގަލޮޅުގޭ އަލީ ދޮށިމޭނާ ކިލެގެފާނު ދިރިއުޅުއްވި ގެއިން މިޒަމާނާ ހަމަޔަށް ސަލާމަތުން ހުރި ބަޔަށް. ދީން ބުނުއްވާ ގޮތުން ކުރިން މި ގެޔަކީ ވަރަށް ބޮޑުކޮށް ރީތިކޮށް ގެ. މިގެޔަށް އެ ޒަމާނުގަ ކިޔަނީ ވެސް ބޮޑުގެ. މި ބޮޑުގޭގަ އަލީ ދޮށިމޭނާ ކިލެގެފާނާ އެ ކިލެގެފާނުގެ އާއިލާ ދިރިއުޅުއްވަމުން ގެންދެވި. މީ އެ ގެޔަކީ. ދިވެހިރާއްޖެ އިނގިރޭސި ހިމާޔަތުގެ ދަށަށް ދިޔައީ އެކަލޭގެފާނު އަވަހާރަވިތާ 10 ވަރަކަށް އަހަރު ފަހުން. އިނގިރޭސި ދައުލަތުގެ ހިމާޔަތުގެ ދަށުގަވާ ދައުލަތަކަށް ދިވެހިރާއްޖެ އެނބުރުމަށް މެދުވެރި ކުރުވި ސަބަބުތަކަކީ ގަދަ އަޑުން އެކަލޭގެފާނު ދެކޮޅު ހެއްދެވި ކަންތައްތައް. އާދެ، ބުންބާ ވޯރާ ވިޔަފާރިވެރިންނަށް ދިވެހި އިޤްތިޞާދު ދެއްވުން. އެމީހުނާ ގުޅިގެން އިތުރަށް ކުރިމަތިވި އެހެނިހެން ހާދިސާތައްވެސްމެ. އަހަރުތަކެއް ފާއިތުވެ ގޮސް، 1882 ވަނަ އަހަރު 49 އަހަރު ވަންދެން ދިވެހި ތަޚުތުގަ ރެނދަލި ކުރެވުމަށްފަހު، މުސްކުޅި ބަންޑާރައިން އަވަހާރަވި. ދެން ތަޚުތަށް އިސް ކުރެވުނީ ރަދުންގެ ދެވަނަ ދަރިކަލުން އައްސުލްޠާން އިބްރާހީމް ނޫރައްދީން. މި ރަދުން ދިވެހި ރަސްކަމުގެ ތަޚުތަށް އިސްވެވަޑައިގެންނެވިއިރު، ދިވެހިރާއްޖޭގެ މުޅި ވިޔަފާރި އެކީ އޮތީ ވޯރާ ވިޔަފާރިވެރިންގެ އަތްދަށުގަ. ސަރުކާރުގެ ދަރަނި އެހާ ބޮޑު. ކުދި ވިޔަފާރިތައް އޮތީ އެކަންހެން ނެތިފަ. ބޭރު ދަތުރުކުރާ އަމިއްލަ ދިވެހި އޮޑިފަހަރުތައް ގެންގުޅުނު އޮޑިވެރިންތައްވެސް މަޑުމަޑުން ދިޔައީ ބަނގުރޫޓުވަމުން. މިފަދަ ދުވަސްވަރެއްގަ ޠަބީޢީ ގޮތުން އަންނާނެ ސިޔާސީ ހަމަނުޖެހުންތައްވެސް ދިޔައީ އަންނަމުން. ނޫރައްދީން ބަންޑާރައިން ރަސްކަމަށް އިސްވެވަޑައިގެންނެވިއިރުވެސް ބޮޑުވަޒީރުކަން އޮތީ ކަކާގޭ މުޙައްމަދު ރަންނަބަނޑޭރި ކިލެގެފާނަށް. ރަދުން ތަޚުތަށް އިސްވެވަޑައިގެންނެވިތާ އަހަރެއް ނުވަނީސް، ގާއްޔަށް ވަޑައިގެންނެވި އަލީ ދޮށިމޭނާ ކިލެގެފާނުގެ އިބްރާހިމް ދީދީއަށް މާލެ ވަޑައިގެންނެވުމަށް އަންގަވާ ފަތްކޮޅެއް ފޮނުއްވި. ބުނެވޭ ގޮތުގަ އޭނަ ރާއްޖެ ވަޑައިގެންނެވި އިރުގަ އޭނަޔަކީ އޭރު މާލެތެރެއިން ފެންނަ އެންމެ ފެޝަނަބަލް ޒުވާނާއެއް. އިނގޭތޯ؟ ވަކި ގޮތަކަށް މުންޑު އަންނަނީ އޭރުގެ މީހުން ނާންނަ ގޮތަކަށް، ބޮލުގަ އަޅާފަ އޮންނަ ފިރިހެނުން އަޅާ ރުމާ. އިނގޭތޯ؟ ދެފަތިގަނޑު ނަގާފަ މިހިން އެ ރުމާވެސް ވަކި ގޮތަކަށް. ވީމަ އެންމެ ފެޝަނަބަލްކޮށް އަދި އޭނައާއެއްކޮށް އުޅުއްވާ ބައެއް ކުދިން ވެސް ކުޑަކޮށް ބޯދިގުކޮށްލާފަ މި ހުންނަނީ. ވީމަ މި އޭރު އޭނަޔަކީ އުމުރުން 40 އަހަރަށް ގޮއްސަ ހުރި މި ހަރު މީހެއް އިބްރާހިމް ދީދީއަކީ. މި ދުވަސްވަރާ ހަމަޔަށް އައިއިރު މާލެ ވަޑައިގެންނެވި ގަލޮޅުގޭ އިބްރާހިމް ދީދީގެ ފަހަތްޕުޅުގަވެސް ކަކާގެއާ އިދިކޮޅު ގިނަ އަދަދެއްގެ ބޮޑުންތަކެއް ވޭ. އަސްކަރުންގެ ބައެއް ބޭކަލުން ވެސް ވޭ. އިބްރާހިމް ދީދީ ގެންދެވީ ދިވެހިރާއްޖޭގެ ސިޔާސީ މަސްރަހުގަ އެދީދީގެ ބާރު ހިންގެވުމަށް މި ބޭބޭކަލުންނާއެކު މަޝްވަރާ ކުރައްވަމުން. އަދި ރޭވުންތައް ރާވަވަމުން. މިގޮތުން ރޭވެވި ސިޔާސީ އިންގިލާބީ ރޭވުމާ އެއްގޮތްވާނެ ގޮތުގެ މަތިން އެއްދުވަހަކު ހެނދުނު ގެއިން ނުކުމެވަޑައިގެން ބަންޑާރަ ފިހާރަ ތަޅުންމަތީގަ އިބްރާހިމް ދީދީ އިށީނދެވަޑައިގެންނެވި. އިރުކޮޅެއްވީތަނާ އެތަނަށް މީހުންގަނޑު ޖަމާވެ ފިތި ބާރުވެއްޖެ. އޭގެ ތެރޭގަ ހަވަރުވެސް ހިމެނޭ. މި ކުރައްވާ މުޒާހަރާގަ ހުށަހެޅުމެއް ހުށަހެޅުއްވަމުން ގެންދަވަނީ ސީދާ ރަސްގެފާނަށް. އެއީ ހަކުރާ މަނިކުފާނު މަޤާމުން ދުރުކުރެއްވުމަށް. ހަކުރާ މަނިކުފާނުގެ އަސާ ދެއްވާ. މިހިން ގޮސް އިރު އެރިއިރުންސުރެ ގޮސް އެރޭ ރޭގަނޑަށް އިރު އޮއްސި ދަންވަމުން ދިޔައިރުވެސް ރަސްގެފާނު އަސައެއް އަތެއް ނުލި މި ބަންޑާރަ ފިހާރަ ތަޅަންމައްޗަކުންނެއް ދޮށިމޭނާ ކަލޭގެފާނު ތެދުވެވަޑައެއް ނުގެންނެވި. ގަނޑުވަރު މަތިގެޔަށް ވަޑައިންނަވަން ދަންނަވާ ދަންނަވާ ވަޑައެއްވެސް ނުގެންނެވި. ބޮޑުވަޒީރަކީ ކަކާގޭ މުޙައްމަދު ރަންނަބަނޑޭރި ކިލޭފާނު. ހުރިހާ ބޮޑުން ރަސްގެފާނު ގަނޑުވަރުގަ މިތިބެނީ. އެންމެ ފަހުން ދެން ހަވަރު މި ދެންނެވީ އެހެން ވެއްޖެއްޔާ މަހާރަދުން ރަސްކަމުން ފައިބާ ވަޑައިންނަވާށޭ. މަހާރަދުން ހަކުރާ މަނިކުފާނު ބޮޑެއްގެ ދަށުވެ ވަޒީރެއްގެ މަގާމު އަތުލުމުގެ ބަދަލުގަ ޚިޔާރު ކުރެއްވީ ރަސްކަމުން ފައިބާ ވަޑައިންނަވާ. މިއީ އަތިރީގޭ އިބްރާހިމް ދޮށިމޭނާ ކިލޭފާނު ބޭނުންފުޅުވެސްވި ގޮތް. ނޫރައްދީނު ބަންޑާރައިން ރަސްކަމުން ފައިބާ ވަޑައިގެންފާ، ނޫރައްދީނު ބަންޑާރައިންނަށް ބޮޑުބޭބޭފުޅު ވިދާޅުވާ، މުޢީނުއްދީނު، އައްސުލްޠާން މުޙައްމަދު މުޢީނުއްދީނު ސާނީއަށް ރަސްކަން ދެއްވާފަ، އާގަނޑުވަރަށް ނޫރައްދީނު ބަންޑާރައިން ބޮޑުގަނޑުވަރު ނުކުމެވަޑައިގެން ވަޑައިގެންނެވި. ކުޑަ ބަންޑާރައިން ތަޚުތަށް އިސްވެވަޑައިގެން ގަލޮޅުގޭ އިބްރާހިމް ދީދީ ބޮޑުވަޒީރުކަމާ ހަވާލުވެވަޑައިގެންނެވިއިރު، ސަރުކާރުގެ ދަރަނި ވަނީ 60,000 ރުފިޔާއަށް އަރާފަ. މިއަދުގެ ގޮތުން ބަލާނަމަ، 6 ލައްކަ އެމެރިކާ ޑޮލަރަށް ވަނީ ދަރަނި އަރާފަ. އަމިއްލަފުޅަށް ރޭވެވި އިންގިލާބަކުން ތަޚުތަށް އިސްކުރެއްވި ރަދުން އިބްރާހިމް ދީދީއާ ދެކޮޅުވެރިވެ ވަޑައިގެންނެވުމާ އަދި ދިވެހިރާއްޖޭގެ ބޮޑުވަޒީރުކަމުން ވައްޓާލެއްވުމުން ދެން އިބްރާހިމް ދީދީ ޚިޔާރު ކުރެއްވީ މުޅިން އެހެން މަގެއް. މަޝްހޫރު ބޮޑު ހުޅުގެ ތާރީހުގަ ބަޔާންވެގެން ވަނީ އަންނަނިވި ފަދައިން. ލަސްތަކެއް ނުވެ އަނެއްކާވެސް ކަކާގޭ ބޭފުޅުން ގަދަވެއްޖެ. ރަދުން އިބްރާހިމް ދޮށިމޭނާ ކިލެގެފާނު ބޮޑުވަޒީރުކަމުން ދުރުކުރައްވާ، އަލް އަމީރު މުޙައްމަދު ރަންނަބަނޑޭރި ކިލެގެފާނަށް ބޮޑުވަޒީރުކަން ދެއްވައިފިއޭ. ދެން އަނެއްކާވެސް އަތިރީގޭ ގުރޫޕު ސަރުކާރާ ދެކޮޅަށް ހަރަކާތްތެރިވާން ފަށައިފިއޭ. މިފަހަރުވެސް ގަސްތު ކުރެއްވީ އަނެއްކާވެސް ރަސްގެފާނު ބަލިކުރައްވާށޭ. އެހެނަސް މިފަހަރު ހަވަރާ ރައްޔިތުން އިބްރާހިމް ދީދީ ދަށަކަށް ނައޭ. އިބްރާހިމް ދީދީ ރާވަވަމުން ގެންދަވަނީ އިނގިރޭސީންނަށް ރާއްޖޭގެ އަމާން އާއްމު ގެއްލިއްޖެކަން ދައްކާށޭ. އިދިކޮޅު ފަރާތްތަކުން ރޭވި މި ސިޔާސީ ބޮޑު އިންގިލާބުގެ ހަރަކާތްތައް ފެށުނީ 1887 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 3 ވަނަ ދުވަހުގެ ރޭގަ. މި ފެންނަނީ ކުއްލިއަކަށް ގެ ރޯވެގެން ދާތަން އިނގޭތޯ. ކިހާ ފަސޭހަ އަލިފާން ހިފާނެތޯ މި ފަނާ ލަކުޑީގަ. ދެން މީހުންގެ އެތައް މުދަލެއް އަނދާގެން ދިޔަ. މިހެން ހުއްޓާ ބޮޑުފާރުން ބޭރުގަ ހުރި ބުންބާ މީހުންގެ ފިހާރަތައް ވެސް އަންދާލައިފި. އިނގޭތޯ؟ ދެން ބުންބާ މީހެއްގެ ގައިގަ ވަޅި އަޅައިފި. ރަސްކަމުގަ މި އިންނަވަނީ އެއްކަލަ މުޙައްމަދު މުޢީނުއްދީނު ބޮޑުވަޒީރަކީ އަލަށް ކިލެގެފާނު ވައްޓާލާފަ އިސްކުރެއްވި މުޙައްމަދު ރަންނަބަނޑޭރި ކިލެގެފާނު. ބޮޑުވަޒީރު ކަމުގަ މިކަމެއް މި ހިނގަނީ. ބޮޑުވަޒީރާ ބޮޑުންނާ އިސްވެފަ ގަނޑުވަރުގަ މަޝްވަރާ މިކުރަނީ ބޮޑުހުޅު ބަޔަކު ޖަހަނީކަން. ވީމަ ޖަހާ ކަމެއް ހުއްޓަންވީ، މި ހުއްޓުވަން. އަޅާހާ ފިޔަވަޅަކުން ކުރާ ނަތީޖާއެއް ނޯވޭ. އިނގޭތޯ؟ މިހާ ހިސާބަށް ކަންތައް ދިޔައިރު މިކަމުގެ ޚަބަރުތައް އެކި މަގުތަކުން ވަނީ އިނގިރޭސިންނާ ހަމަޔަށްވެސް ފޯރާފަ. އޭރު ގާލީގަ ދިރިއުޅުއްވަމުން ގެންދެވި އިބްރާހިމް ދީދީގެ ދަރިކަލުން އަޙްމަދު ދީދީވެސް އޭނާގެ ބައްޕަގެ ވާހަކަތަކާ ވޯރާއިންގެ ވާހަކަތައް އަތިރީގެ ޚިޔާލާ އެއްގޮތަށް މެދު ކެނޑުމެއް ނެތި އިނގިރޭސިންނަށް ގެންދިޔައީ ފޯރުކޮށްދެއްވަމުން. މިއީ ސީދާ ގޮތުން އިނގިރޭސިންނަށް އޭރު މިނިވަން މުސްތަގިއްލު ދައުލަތެއްގެ ގޮތުގައި ދިވެހިރާއްޖޭގެ ދާޚިލިއްޔަތަށް ވަނުމަށް ލިބުނު އެންމެ ރަނގަޅު ފުރުސަތަކަށް ވެސް ވެގެންދިޔަ. 22 ފެބްރުއަރީ 1887 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ ގަދީމީ ވެރިރަށުގެ ބަނދަރަށް ނަގިލި ދޫކޮށްލީ އެޗްއެމްއެސް ބްރިޓަން. އޭގެން ގަވަރުނަރުގެ ސަފީރެއްގެ ގޮތުގަ ދިވެހިރާއްޖޭގެ ރަދުންގެ ފާންޕުޅު ދެކެވަޑައިގަތުމަށް ވަޑައިގެން ބޭކަލަކީ ފްރެޑްރިކް ޑަބްލިއު.އެމް ރިޗަރޑް. އިބްރާހިމް ދީދީގެ ދަރިކަލުން އަޙްމަދު ދީދީއާ ވޯރާ ވިޔަފާރިވެރިން އެދުނު އެދުމުގެ މަތިން އިނގިރޭސިން ދާޚިލިއްޔަތަށް ވަނީ. ރާއްޖޭން އިނގިރޭސި ގަވަރުނަރު ފޮނުއްވި ވަފުދުގެ ފަރާތުން ހުޅުޖެހުމުގެ ކުށުގަ އަރުވާލެވިފަ ހުރި އިބްރާހިމް ދީދީގެ ހާލުވެސް ބެއްލެވި. އެ ދީދީއަށް ކަމޭ ހިއްތަވާ ރަނގަޅު ކާނާޔާ ފޭރާން ފޮނުއްވުމަށްވެސް ދެންނެވުނު. އެއަށްފަހު އިނގިރޭސި ވަފުދުން ދިވެހި ސަރުކާރަށް ހުށަހެޅުއްވީ ހިމާޔަތުގެ ވާހަކަ. އޭރު ބޮޑުވަޒީރަކީ ކަކާގޭ މުޙައްމަދު ރަންނަބަނޑޭރި ކިލެގެފާނު. އުއްތަމަ ފަނޑިޔާރަކީ ފަޟީލަތުއްޝައިޚް މުޙައްމަދު ޖަމާލުއްދީން އުއްތަމަ ފަނޑިޔާރު ތަކުރުފާނު ނުވަތަ މަޝްހޫރު ނަމުންނަމަ ނައިބު ތުއްތު. އިނގިރޭސިން ރާއްޖޭގެ ސަރުކާރަށް މި ހުށައެޅީ ހިމާޔަތަށް ތިމަންމެންގެ ހިމާޔަތް މި ކަލޭމެންނަށް ބޭނުންވާ ކަމަށް އެދި ހިމާޔަތުގެ ފަތްކޮޅެއް ލިޔާށޭ. މިކަމަށް ބޮޑުވަޒީރު ދެކޮޅު، ސަރުކާރު ހިންގަވަން ތިއްބެވި ހުރިހާ ބޮޑުން ދެކޮޅު، ކީރިތި މަހާރަދުން ދެކޮޅު، ޝަރުޢިއްޔާގެ ވެރިޔާ އުއްތަމަ ފަނޑިޔާރު ދެކޮޅު. ކުރީ ފަހަރު ފަޟީލަތުއްޝައިޚް މުޙައްމަދު ޖަމާލުއްދީން ލިޔެ ނުދެއްވި ފަތްކޮޅު މިއޮތީ ލިޔެގެން ގެނެސްފަ. ދެން އޮތީ ސޮއިކޮށްލެއްވުން. ރަދުން އަރިހަށް ފަތްކޮޅު ހުށަހެޅުއްވުމުން ކުރީ ފަހަރެކޭ އެއްގޮތަށް ކުޑަ ބަންޑާރައިން މިކަމާ ދެކޮޅު ހެއްދެވި. ބޮޑުވަޒީރާ، އުއްތަމަ ފަނޑިޔާރާ، ވަޒީރުންނާ، ހަވަރާ އަދި ބޮޑުންގެ ބަހަކީވެސް ހަމައެއީ. އެ ފަތްކޮޅުގަ ރަދުން ސިއްކަފުޅު ނުޖެއްސެވުން. ދެން ބޮޑުގަނޑުވަރުގެ މަތިގެއިން ޑެލިގޭޝަން ފައިބައިގެން ގޮސް އަނބުރާ މަނަވަރަށް އެރިތާ މާ ގިނަ އިރެއްނުވެ ފެނުނީ މަނަވަރުގެ ބަޑިތައް ވެރިރަށް މާލެއާ ދިމާލަށް އަނބުރާލިތަން. އަދި ދޫނިދޫ ބޭރުގައި މަނަވަރު ނަގައިގެން ގެނެސް މާލޭގަ ތޮއްޓާވެސް ގާތްކޮށްލިތަން. ދެން އަނެއްކާވެސް މަނަވަރު ޑެލިގޭޝަން ފައިބައިގެން ދިވެހިރާއްޖޭގެ ޝާހީ ގަނޑުވަރަށް ވަދެއްޖެ. ރަދުންގެ ފާންޕުޅު ދުށުމަށް. ސުލްޠާން މުޙައްމަދު މުޢީނުއްދީނާ އެ ރަދުންގެ ޝާހީ ސަރުކާރުގެ ވަޒީރުންނާ، ދައުލަތުގެ ބޮޑުންނާ، ޝަރީޢަތުގެ ވެރިޔާ އުއްތަމަ ފަނޑިޔާރު ތަކުރުފާނާ އަދި ހަވަރުގެވެސް އިސް ބޭކަލުން ގަނޑުވަރުގެ މަތިގެޔާ ޑެލިގޭޝަނާ އެއްކޮށް މިފަހަރުވެސް ބައްދަލު ކުރެއްވި. އެހެން ނަމަވެސް މިފަހަރު އިނގިރޭސި ވަފުދުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ ރަދުންނަށް ހުށަހެޅުއްވީ އެ ހިމާޔަތުގެ ފަތްކޮޅުގަ ސިއްކަފުޅު ޖެއްސެވުމަށް. ނުޖައްސަވައިފިނަމަ މަނަވަރުގެ ބޮޑު ބަޑިން ހަމަލާދީ، ރަސްގެފާނުގެ ރަށް މުޅިން ފުނޑުފުނޑު ކޮށްފަވެސް އިނގިރޭސި ބާރުގެ ދަށަށް ގެންނަވާނެ ކަމަށް. ދެން ބޮޑުވަޒީރު ރަސްގެފާނަށް ލަފާފުޅު ދެއްވީ މަސާހިބާއޭ، ވެރިކަމެއް ކުރާން ދައުލަތެއް އޮންނާނީވެސް ތިޔަ އެއްޗެއްގަ ސިއްކަފުޅު ޖަހާނެ. ހަމަ އެ ލަފާ ދެއްވާއިރަށް ރާއްޖޭގެ އޭރުގެ އުއްތަމަ ފަނޑިޔާރު ފަޟީލަތުއްޝައިޚުލް ޢައްލާމާ އަލް ފަޤީހް މުޙައްމަދު ޖަމާލުއްދީން އިބްނު ނާއިބް ޢީސަލް މުލަކީ ރަސްގެފާނަށް ދަންނަވަނީ ސާހިބާއޭ، ކާފަރުންނާ ހަނގުރާމަކޮށް ޝަހީދުވުން ވެސް މާ މޮޅު އިތުރޭ ތިޔަ އެއްޗެއްގަ ސިއްކަ ޖެހުމަށްވުރެ. އިނގޭތޯ؟ އެކަމު އަނެއްކާވެސް ބޮޑުވަޒީރު ދެންނެވީ މަސާހިބާއޭ، މަނިކުފާނުގެ ރަސްކަމެއްވެސް ދެމި އޮންނާނީ ދެން ތިޔޮތް މިންވަރަށްވެސް ތިޔަ އެއްޗެއްގަ ސިއްކަ ޖަހާނެ. ދެން ބޮޑުވަޒީރުގެ ލަފާފުޅާ އެއްގޮތަށް ކުޑަބަންޑާރައިން ނުވަތަ ސުލްޠާނު މުޙައްމަދު މުޢީނުއްދީނު ތަޚްތުން ތެދުވެވަޑައިގެންނެވީ އޭގަ ސިއްކަފުޅު ޖައްސަވަން. އެ ތެދުވެ ވަޑައިގަންނަވަން ފެށީމަ ނާއިބު ތުއްތު ވިދާޅުވީ، ތިޔަ އެއްޗެއްގަ ސިއްކަ ޖަހާ ތާކު މަރަކު މި ފަނޑިޔާރުކަމާ މަތިވެގެން އިންނާކަށެއް ނެތީމޭ ވިދާޅުވެ، އަސާ އެއްލާލާފަ ގަނޑުވަރު މަތިގެއިން ފައިބާ ވަޑައިގަތީ. ބޮޑުވަޒީރު ދެއްވަމުން ގެންދެވި ލަފާފުޅަކީ ތެދުކަން ޚުދު ރަސްގެފާނުވެސް ޤަބޫލު ކުރެއްވި. މި އެންމެހާ ސަބަބުތަކާއެކު އިންޑިއާ ކަނޑުގައި ހަމައެކަނި މިނިވަން މުސްތަގިއްލު ދައުލަތުގެ ރަސްގެފާނު ކަމުގަވީ، އަދި ޤަދީމީ ޒަމާނުއްސުރެ 100,000 ޖަޒީރާގެ ވެރި ރަސްގެފާނުގެ ލަގަބުފުޅުން މުޅި ދުނިޔެއަށް ނަން ވިދާފަވާ، ދިވެހިރާއްޖޭގެ ވެރި ރަސްގެފާނު އައްސުލްޠާން މުޙައްމަދު މުޢީނުއްދީން، އިނގިރޭސި ރާނީ ކުއީން ވިކްޓޯރިއާގެ ސަރުކާރުން ހުށަހެޅުއްވި ޙިމާޔަތުގެ ފަތްކޮޅުގަ ސިއްކަފުޅު ޖެއްސެވީ، 1887 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 16 ވަނަ ދުވަހު. ޙިމާޔަތުގެ އެގްރިމެންޓުގަ ސިއްކަފުޅު ޖެއްސެވުމާއެކު، ދެން އިނގިރޭސި ސަރުކާރުން ހުށަހެޅުއްވީ، ކުޑަ ބަންޑާރައިން ރަސްކަމުން ކަކާގޭ މުޙައްމަދު ރަންނަ ބަނޑޭރި ކިއްލެގެފާނު ބޮޑުވަޒީރު ކަމުން ފައިބާވަޑައިގަތުމަށް. ދެން އިނގިރޭސި ދައުލަތުން އެންގެވުމުން އެ ދެބޭފުޅުން އެ ދެބޭފުޅުންގެ މަޤާމުތަކުން ވަކިވެވަޑައިގެންނެވުމުން ރަސްކަމަށް އިސްކުރެވުނީ ކުރީގެ ރަދުން އައްސުލްޠާން އިބްރާހިމް ނޫރައްދީން. އަދި ބޮޑުވަޒީރުކަމަށް އިސްކުރެވުނީ ގަލޮޅުގޭ އިބްރާހިމް ދީދީ ނުވަތަ ފަހުން ކިލެގެކަން ދެއްވުމަށްފަހުގެ ނަންފުޅުންނަމަ އިބްރާހިމް ދޮށިމޭނާ ކިލެގެފާނު. ޙިމާޔަތުގެ އެގްރިމެންޓަށްފަހު ޒަމާނުއްސުރެ ދިވެހިން އަވަށްޓެރި ސަހަރުތަކުގެ ވެރިންނަށް ފޮނުއްވަމުން ގެންދެވި ވެދުން ބޭލުން ބަދަލުވެގެން ދިޔައީ އިނގިރޭސި ގަވަރުނަރަށް ފޮނުވާ ވެދުމެއްގެ ގޮތުގަ. މިގޮތުން އަހަރަކު އެއްފަހަރު ދިވެހި ސަރުކާރުގެ ޝާހީ ނާކޮޅު ތައްޔާރު ކުރައްވާ، ރަދުންގެ ފަތްކޮޅަކާ ހަދިޔާ ބަދިޔާތަކާގެން ކޮޅުނބަށް ވެދުމާގެން ފޮނުއްވަން ފެށި. އަލާ، މިހާރު މި މަޑުކޮށްލަން މި ތިބީ މީ ކޮޅުނބުގެ އެންމެ އިހުގެ ބަނދަރު. މީ ރާއްޖެއާ އެކި ގޮތްގޮތުން ވަރަށް ގުޅުން ބަދަހި ތަނެއް. މިހާރު މިތަނުގެ މަންޒަރަށް ބަލާއިރު މިއޮތީ ވަރަށް ބޮޑަށް ޒަމާނީ ގޮތަކަށް ބަދަލުވެފަ. އެހެންނަމަވެސް އޭރު މީކީ މިގޮތަކަށް އޮތް ތަނެއް ނޫން. މީ ކޮބައިތޯ ރާއްޖޭގެ މިނިވަންކަމާ ދިވެހިންގެ އެވޭލާ ދިރިއުޅުމާ މިތަނާ މިހުރި ހަގީގީ ގުޅުމަކީ؟ އިހުޒަމާނުންސުރެވެސް ދިވެހި އޮޑިފަހަރުތައް މި ކޮޅުނބު ބަނދަރުގަ ހަމަ އަބަދުވެސް އޮވޭ. ދެން އިހެކޭ މިހާރަކީ ކޮބައިތޯ ފަރަގެއް؟ ބައްލަވާ، ތިއޮތީ މިހާރު ހަމަ ދިވެހި ކުންފުންޏެއްގެ ދިވެހި ބޯޓެއް، ދިވެހިންގެ ފަޚުރު، ދިވެހިންގެ އޮޑިފަހަރުތައް ދުނިޔޭގެ އެތަން މިތަނަށް މި ދަތުރުކުރަމުން ދިޔުމަކީ. އަނެއްކާ މި ބަނދަރުގެ ބޭރުގަ އިނގޭތޯ ދިވެހިރާއްޖޭގެ މަސް މި ފިހާރަތައްވެސް ލައްކަ ބައިވަރު އޮތް. 1840ގެ އަހަރުތަކުން ފެށިގެން ކޮޅުނބު ޕޯޓުގެ ބޭރުގަ ދިވެހިރާއްޖޭގެ މަސް ބޭރުކުރާ އެކި ތަންތަނަށް ދިވެހިންގެ އަމިއްލަ ފިހާރަތައް ހުރި. ކޮޅުނބަށް ދިވެހިރާއްޖޭގެ ރަދުން ފޮނުއްވާ ވެދުން ބޭލުމުގެ އިޙްތިފާލަކީ އެ ޒަމާނުގެ ކޮޅުނބަށް އަންނަ ވަރަށް ބޮޑު ދުވަހެއް. އެ މަންޒަރު ބެލުމަށްޓަކާ އެތަން މިތަނުން މީހުން އެއްވެ އުޅުނު ބޮޑު ރަސްމިއްޔާތެއް. ކޮޅުނބުގެ މުސްކުޅި ބަނދަރުން ފެށިގެން ލަސްކަރީ ގާޑުގެ ފުރިހަމަ މާޗު ކުރުމެއްގަ ދިވެހިރާއްޖޭގެ ރަދުންގެ ސަފީރު ގަވަރުނަރުގެ ގަނޑުވަރަށް ވަޑައިގަންނަވާ މަންޒަރު ބެލުމަށް ގިނަ އަދަދެއްގެ ބަޔަކު އެއްވެފަ އޮވޭ. ކޮޅުނބަށް ދިވެހި ރަސްރަސްކަލުން ލަންދޭސިންގެ ޒަމާނުން ފެށިގެން ވެދުމާގެން ފޮނުއްވަމުން ގެންދެވި ފަތްފަތްކޮޅުތައް މިހާރުވެސް ކޮޅުނބުގެ ޤައުމީ އަރުޝީފްގަ ރައްކާކުރެވިފަވޭ. އަފާ، މިއޮތީ ހަމަ ސީދާ ދިވެހިރާއްޖޭން މި ފޮނުވާފަ އޮތް ސިލޯނުގެ ގަވަރުނަރަށް، އޭރު ހުރި އިނގިރޭސި ގަވަރުނަރަށް ފޮނުވާފަ ހުރި ފަތްކޮޅެއްގެ ބަލަ ތަރުޖަމާ. ބަލަ، From Sultan Muhammad Imaduddin, the Sultan of the Maldives, to the distinguished presence of His Excellency the Governor of Ceylon, by which I mean the officer administering the noble government of the protected court of Ceylon, the friendship between whom and ourselves are continuing from the friendship between past governors of Ceylon and our ancestors. May God make his state the best of states, and may God bless him in his wealth, family and army in a countless manner. ބައްލަވަ، މި ފަތްކޮޅުގަވެސް އެއްގޮތަކަސް ނުބުނޭތާ ތިމަންމެން އަޅުވެތިވެގެން ތިބި ބައެއް. މީގަސް މި ބުނަނީ ކީކޭ؟ އަޅުގަނޑުމެން ދެބައިމީހުންގެ ރަޙްމަތްތެރިކަން. ވީމަ މިނިވަން މުސްތަޤިއްލު ޝާހީ ސަރުކާރަކުން ސިލޯނަށް މި ފޮނުވަނީ. ނޭތޯ؟ ޒަމާނުއްސުރެ ރަޙްމަތްތެރިކަން އާލާ ކުރެއްވުމަށް ދިވެހިރާއްޖޭގެ ރަސްގެފާނު އަވަށްޓެރި ސަހަރުތަކަށް ފޮނުއްވަމުން ގެންދެވި ވެދުން އަދި އޭގެ ފަހުން އިނގިރޭސި ސަރުކާރަށް ފޮނުއްވަމުން ގެންދެވި ވެދުން ހުއްޓުމަކަށް އައީ 26 އޭޕްރީލް 1948ގަ. ދިވެހިރާއްޖެއަކީ އިނގިރޭސި ހިމާޔަތް ލިބިފަވާ ރާއްޖެ ކަމުގަ ހެދުމަށްޓަކާ އިނގިރޭސިން ވަނީ ދާޚިލީ މައްސަލަތަކެއް އުފަން ކުރުވައިގެން، އޭގެން ރާއްޖޭގެ ދާޚިލިއްޔަތަށް ވަންނާނޭ ދޮރުތަކެއް ކަނޑުއްވާފަ. އޭގެ 78 އަހަރު ފަހުން އެ ހިމާޔަތުގެ އެގްރިމެންޓާ ދެކޮޅަށް ދިވެހި ސަރުކާރުގެ އިސްވެރިންނާ އާއްމު ދިވެހިން ތެދުވާން ޖެހުނީވެސް ހަމަ އެފަދައިން ދިވެހިރާއްޖޭގެ ދާޚިލީ މައްސަލަތަކެއްގެ ތެރެއަށް ވަދެ، ޒަމާންވީ ބައިބައިވުމެއް ނެތް ދައުލަތެއް ފަޅާ ދެފަޅިކޮށްލި ހިސާބުން. ޖަލާލަތުލް މަލިކު މުޙައްމަދު ފަރީދުގެ ރަސްކަމުގެ ތެރޭގަ އެ ރަދުންގެ ބޮޑުވަޒީރު ސުއްމުލް އަމީރު އިބްރާހިމް ނާޞިރު ރަންނަބަނޑޭރި ކިލެގެފާނު އިސްވެ ހުންނަވާ، އިނގިރޭސިންނާ ދެކޮޅަށް ކުރެއްވި މިންނެތް މަސައްކަތްތަކާ އަދި އެޅުއްވި ހަރުދަނާ ފިޔަވަޅުތަކުގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ، އިނގިރޭސިންނަށް ރާއްޖެ ލިބިދިން ސަބަބެއްކަމުގަވީ ވޯރާ ވިޔަފާރިވެރިން ފައްސާލެއްވުން. އަދި އޭގެ ފަހަށްވެސް އިނގިރޭސީން ރާވަވަމުން ގެންދެވި ހުރިހާ ރޭވުމެއްގެ މައްޗަށް ކުރި ހޯއްދަވާ، އެންމެ ފަހުން ހިމާޔަތުގެ އެގްރިމެންޓު އުވާލުމާ ހަމަޔަށް ވަޑައިގެންނެވި. ދިވެހިރާއްޖެއާ އިނގިރޭސި ސަރުކާރާ ދެމެދު ހިމާޔަތުގެ އެގްރިމެންޓު އުވާލިކަމުގެ ސޮއިކުރުމުގެ ރަސްމިއްޔާތު ބޭއްވުނީ 1965 ވަނަ އަހަރުގެ ޖުލައި މަހުން 26 ވަނަ ދުވަހު ސިލޯނު ގަޑިން 10 ޖެހިއިރު. މި ރަސްމިއްޔާތު އޮތީ އިނގިރޭސި ސަފީރުގެ ރަސްމީ ގެކޮޅު ކަމަށްވާ ވެސްޓްމިންސްޓަރ ހައުސްގަ. މިނިވަން ދުވަހުގެ ޕްރޮގްރާމްތައް ސްޕޮންސަރ ކުރީ، ޓައިޓަލް ސްޕޮންސަރ ފަލްކާ، މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، ރޭޑިއަންޓް ހީޓް، ކޯ ސްޕޮންސަރ ވައިޓަލް ކެއާ. މަ ބޭނުންވާ އެއްޗެއް ގަނެދީބަލަ. އެ ކޯންޗެއްތަ؟ އައިޝާމެންގޭގަ އެބައިނޭ އޭގެ އެއްޗެއް. ކެންޓް ވޯޓަރ ޕިއުރިފަޔަރ. އޭގެ އެއްޗެއް މަށަށް ގެނެސްދީބަލަ. އޭރަށް މަ އުފާވާނެ. ކޮންތާކުތަ ހުރީ؟ އޭނީނު ރޭޑިއަންޓް ހީޓް އަލިކިލެގެފާނު މަގުގަ. މުތަލް މިހިރީ ކެންޓްގެ ވޯޓަރ ޕިއުރިފަޔަރ. ކެންޓް ކޮލިޓީ ވާނެ، އެއް އަހަރުގެ ވޮރެންޓީ ވެސް ލިބޭ. އަދި ބުނިތާކަށް ޑެލިވަރީ ކޮށްފަ ފްރީ އިންސްޓޮލޭޝަން ވެސް ލިބޭ. އާދެ، ތި ރަށަށް ވާނެ އެއްޗެއް ފޮނުވަން ހޭ. ޔަގީނެއްނު. އެހެންވެ ގޭގަ ހަރުކޮށްދޭން ވާނެ. BHM Traders. ވައިޓަލް ކެއާ. ޒަމާނީ އެންމެ ފަހުގެ ވަސީލަތްތަކާއެކު، ތަފާތު ސިއްހީ އެކި ޚިދުމަތްތައް އެއްތާކުން. ފިޒިއޮތެރަޕީ އަދި ކުޑަކުދިންނަށް ޚާއްޞަ ޕީޑިއެޓްރިކް ޚިދުމަތްތަކާ ސްލީޕް ސްޓަޑީގެ ޚިދުމަތް. ސީބީސީޓީ ސްކޭން އަދި އިންވިޒަލައިނާ ފަދަ ޒަމާނީ ވަސީލަތްތަކާއެކު ދަތުގެ ފަރުވާ ވައިޓަލް ކެއާއިން. އެއްތާކުން އެތައް ޚިދުމަތެއް. ވައިޓަލް ކެއާ.